ఇదిగో ఇక్కడ ఒక మరి పెద్ద తోకతో మరొక పిట్ట మనకి కనబడుతుంది. ఒక పక్షి, చిన్న పక్షి. దీనిని పిట్టలుగా పిలుస్తారు తెలుగులో. ఒక్కొక్క పక్షికి ఉన్నటువంటి పేర్లు కూడా మనకి తెలియదు. ఎందుకంటే కొన్ని వందల రకాల పక్షులు ఈ యొక్క నేచర్లో, ఈ సృష్టిలో ఉంటున్నాయి. చూడండి, ఆ చిటారుని కొమ్మను కూడా మరొక 2 పక్షుల్ని నేను వీడియోలో క్యాచ్ చేశాను. అవి ఒకదాని పక్కన ఒకటి, అదిగో మరలా కిందకి దిగటం, అదిగో మరలా పక్షి జాయిన్ అయింది, అదిగో ఈ చెట్టు మీద అవి వాలుతూ ఆడుకుంటున్నాయి. ఇటువంటి సన్నివేశాలు చూసినప్పుడు ఏ వ్యక్తి అయినా సరే తనకున్నటువంటి బాధల్ని మరి పోగొట్టుకోవచ్చు. సాధారణంగా ఆ నిరాశ నిస్పృహలో ఆ బాధలను పోగొట్టుకోవడానికి ఏం చేస్తూ ఉంటారంటే, కొంతమంది డ్రగ్ అడిక్షన్స్కి అవుతూ ఉంటారు, కొంతమంది లిక్కర్ అడిక్షన్స్ అవుతూ ఉంటారు. నేనేం చెప్తానంటే, మై వ్యూయర్స్ అండ్ మై ఫ్రెండ్స్, మీరు ఇటువంటి సన్నివేశాలని చూసి ఇవి మీరు మిగతా వాళ్ళకి ఫార్వర్డ్ చేస్తే నేచర్ ఎంత అందమైనదో ఒక్కొక్కసారి మనం మర్చిపోతూ ఉంటాం. నేచర్ ఎంతో అందమైనది. ఈ నేచర్ని మనం ఆస్వాదించవలసిన ఆవశ్యకత మనపై ఉన్నది. ప్రకృతిలో ఎంతో అందమైన వాటిగా చెప్పవచ్చు పక్షుల్ని. ఈ పక్షుల్ని మనం చూస్తూ ఉంటే ఏదో ఒక అందమైన, ఆనందమైన అనుభూతిని మనము చెందుతూ ఉంటాం. మై డియర్ వ్యూయర్స్, నేను మీకు 2 అతి చిన్న స్మాల్ బర్డ్స్, వీటిని మీ కొరకు నేను వీడియో చేయడం జరుగుతుంది. నాకు సాధారణంగా పక్షులు అంటే చాలా ఇష్టం. ఆ పక్షులను చూసినప్పుడు నాకు పట్టరాని ఆనందం కలుగుతూ ఉంటుంది.